నమస్కారం. ఈ కప్ప 3 అద్భుత జంతువుల పాట గురించి. జంతువు సాసాలు అని పిలుపు పెట్టము. ఇలా మరియు విననిచే ముమ్మాటికి పైగా ఒక ఆకర్షణీయ జర్నీని చూద్దాం. ఎలుగుబంటి, కుక్కపిల్ల మరియు కత్తిపిల్ల కలిసి అడుగు పెట్టడం, కొత్త స్నేహితులను కొలిచేయడం, మరియు ఉత్తేజక సాహసాలను ఎదుర్కోవడంలో వారి సాహసాలను శ్రేగరిస్తారు. ఈ యాత్ర విషిప్పంగా ఏమిటిదే? అది ప్రతి జంతువుకు స్వంతమైన పాటను సృష్టించడం, ప్రతికారికి తన స్వంతమైన తెలివిని మరియు ఫలితాన్ని అందించడం. జంతువు సాహసాలు దాని నేపథ్యంలో తెలుసుకో, ఆడు మరియు అంతర్గపాహను జీవించండి. వీటి అందరికీ పిల్లలకు అదనపుగా భాగస్వామ్యం, మిత్ర సాహసం మరియు అభిరుచిని శిక్షిస్తాయి. సరదాగా వెడ్డండి, ఈ ఫల పాటలను ఆనందించండి మరియు స్నేహితులతో పంచుకోండి. ఈ పాట మీకు మత్తు నవ్వులను అందించడానికి సిద్ధంగా ఉంది.